และนี่ก็คือผลประกอบการหลังจากตี้ผมอดสละลุกเจ๊าไปวัดนะ เจ้านี่ขี้คร้านลุกขนาดนัก บ่ใจ้หยังครับเนาะ ตี้ลุกเจ๊าไปวัดนี่นะ บ่ใจ้ไปทำบุญนะ ไปนี่จะไปหยัง ไปปู๋จาหมูห่อนึ่งก้า แก๋งฮังเลก้า อย่างหมู่เนี่ยนะ ขนมข้าวเหนียวนี่นะ จะมาแป๋งคั่วโฮะอิ่มได้ ไป วันนี้ผมจะปามาแป๋งแก๋งโฮะคั่วโฮะแหกำ แต่ก่อนอื่นเลยก็เหมือนเดิม ไปตำพริกตำเคี่ยงแหกำก่อน อันพริกอันเคี่ยงนี่แต๊ก็จะมีพริกแห้ง ข่า จะไคร้ หอมเตียม หอมแดง แล้วก็คนใดมักกะปิก็เอากะปิตำสูนตวยก็ได้ บ่ว่ากั๋น กำนั้นหลังจากตี้เฮาคั่วพริกคั่วหยังหื้อมันหอมซาบแตงดังแล้ว มันก็เฮาจะใส่หมู่ผักตี้มันสุกยากๆ อะ มันก็จะมีพวกมะแขว้ง มะเขือ มะถั่วฝักยาว และก็ของตี้จะขาดบ่ได้เลยนั่นก็คือหน่อครับเนาะ หน่อส้มนะ ย้ำว่าเป๋นหน่อส้มครับเนาะ และก็กำนั้นเฮาก็จะเอาของตี้เฮาปู๋จาลุกวัดมา มันก็จะมีสารตั้งต้นของแก๋งโฮะคั่วโฮะ มันก็คือแก๋งฮังเลครับเนาะ ขาดบ่ได้ และก็วัตถุดิบรองนี่แล้วแต่เลย จะใส่หมูห่อนึ่งก้า ลาบคั่วก้า แก๋งเผ็ด แก๋งเขียวหวานได้หมด กำนั้นหลังจากตี้เฮาคั่วทุกอย่างหื้อมันเข้ากั๋นดี มันก็กำนี้มาปรุงรสได้เลย เฮาจะใส่แค่ผงปรุงรสกับชูรสสองอย่างปอแล้ว หลังจากนั้นหื้อใส่ผักใส่ไม้ต๋ามใจ๋ชอบได้เลย ถ้าจะเอาผักหลักๆ เลยตี้จะใส่นี่แต๊ก็จะมีผักกาด ผักละ ผักแค และก็ใบโกสน ใบจันจ้อ ใบจันหมาวอดก็ใส่ได้นะ มันตึงหอมเหมาะเถาะ สุดท้ายเลยกั๋นว่าห่อนึ่งตี้เฮาปู๋จาลุกวัดมานะ มันจ๋างวุ้นเส้น มันก็เฮาก็เอาวุ้นเส้นใส่ลงไปสักสองหลอดสามหลอด ใส่ไปเต๊อะ มันตึงลำ กำนั้นเฮาก็คั่วก็ผัดก็ก๊นไปสักกำสักจ๋ำลำเนี่ยนะ ถ้าหื้อผักหื้อวุ้นเส้นหยังมันสุกได้ตี้ก็ถือว่าได้ละ เดี๋ยวกำเดียวกำเน่อ ขออธิบายหื้อคนตางภาคกลางมันฟังกำ แก๋งโฮะคั่วโฮะจานี้นะ มันคือก๋านเอาแก๋งตี้เฮาเหลือ เหลือวันก่อน เหลือวันซืน เหลือเมื่อวานวันซืนอี้ก็ได้ เอามาคั่วรวมกั๋น แตนตี้เฮาจะเอาอาหารตี้มันเหลือเนี่ยไปขว้าง มันก็เฮาก็จะมาโฮะมาคั่วมารวมกั๋นจานี้นี่ และก็บอกเลยว่ารสชาตินี่มันจะเป๋นรสชาติเฉพาะตั๋วนะ บ่ต้องไปปรุงหยังนักเนาะ มันปรุงในตั๋วมันเองอยู่แล้ว โอเคครับเนาะ วันนี้จั๊บปอดีวันออกพรรษาเนาะ ถ้าถามผมเข้าพรรษาก็หมดสิทธิ์อะเนาะ มา เอาใจ๋คนออกพรรษาหน่อย สักบกสะเลยครับผม เนาะ แก๋งโฮะคั่วโฮะจานี้นะ เอาแก้มก็ถือว่าได้ กับข้าวก็ถือว่าดีเนาะ คนใดกึ๊ดกำกิ๋นหยังบ่ออกนะ จัดเลยแลงนี่